កាលពីថ្ងៃទី18មិថុនាអង្គការឃ្លាំមើលពិភពលោក Global Witness បានអំពាវនាវឲ្យប្រទេសស្វីសដែលជាម្ចាស់ផ្ទះនៃវេទិកាសេដ្ឋកិច្ចអន្តរជាតិបិទទ្វារកុំឲ្យលោកនាយរដ្ឋមន្ត្រីហ៊ុនសែនចូលរួមនៅក្នុងវេទិកានោះដោយអង្គការនោះចាត់ទុកលោកហ៊ុនសែនថាជាជនបដិការធ្វើបាបប្រជាពលរដ្ឋក៏ប៉ុន្តែមន្ត្រីរដ្ឋាភិបាលអះអាងថាខ្លួនមិនចាប់អារម្មណ៍ទៅនឹងរបាយការណ៍ Global Witness នោះទេសម្រាប់អ្នកវិភាគសេដ្ឋកិច្ចលើកឡើងថាការរៀបរៀងមិនឲ្យអ្នកវិនិយោគចូលមកកម្ពុជាវិញលោកថាវាមិនបានប៉ះពាល់ទៅដល់លោកហ៊ុនសែននោះទេតែថាប៉ះពាល់ដល់ប្រជាពលរដ្ឋនៅទូទាំងប្រទេសរីឯការបន្ថែមដោយកញ្ញាខាន់លក្ខណាអង្គការ Global Witness ជាអង្គការអន្តរជាតិដែលមានមូលដ្ឋាននៅសហរដ្ឋអាមេរិកបានអំពាវនាវឲ្យប្រទេសស្វីសដែលជាម្ចាស់ផ្ទះនៃវេទិកាសេដ្ឋកិច្ចអន្តរជាតិបិទទ្វារនិងបណ្តេញកុំឲ្យលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនចូលរួមដោយអង្គការនេះចាត់ទុកលោកហ៊ុនសែនជាជនបដិការធ្វើបាបពលរដ្ឋសេចក្តីថ្លែងការណ៍របស់អង្គការនេះចេញផ្សាយកាលពីថ្ងៃពុធម្សិលមិញបានលើកឡើងថាវេទិកាសេដ្ឋកិច្ចពិភពលោកនៅទីក្រុងដាវ៉ូប្រទេសស្វីសមិនគួរអនុញ្ញាតឲ្យលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនកាន់កម្មវិធីនៅក្នុងវេទិកានោះដើម្បីឃោសនាទាក់ទាញអ្នកវិនិយោគក្រៅប្រទេសឲ្យធ្វើជាដៃគូពាណិជ្ជកម្មនោះទេ Global Witness លើកឡើងថាលោកហ៊ុនសែនដឹកនាំធ្វើឲ្យប្រទេសកម្ពុជាស្ថិតនៅឆ្ងាយពីគោលដៅនៃការចងបានរបស់អ្នកវិនិយោគដោយសារការបង្កើតជាប្រព័ន្ធនៃការធ្វើទុកបុកម្នេញលើអ្នកនយោបាយប្រឆាំងការធ្វើទរណកម្មសម្រាប់រំលោភសិទ្ធិមនុស្សនិងចាប់អ្នករិះគន់ដាក់ពន្ធនាគារជាដើមអង្គការនេះក៏បានរិះគន់ថាគ្រួសារលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនកំពុងតែក្តោបក្តាប់សេដ្ឋកិច្ចអ្នកនាំពាក្យគណបកប្រជាជនកម្ពុជាលោកឈឹមផលវរុនមានប្រសាសន៍ថាលោកមិនចាប់អារម្មណ៍ទៅនឹងការលើកឡើងរបស់របាយការណ៍ Global Witness នោះទេអង្គការ Global Witness គឺជាអង្គការប្រឆាំងនឹងផលប្រយោជន៍របស់ប្រជាជាតិនិងប្រជាជនកម្ពុជាហើយរាជរដ្ឋាភិបាលកម្ពុជាគឺជារាជរដ្ឋាភិបាលដែលកើតពីប្រជាជាតិប្រជាជនកម្ពុជាដូច្នេះរវាងរាជរដ្ឋាភិបាលនិងអង្គការ Global Witness គឺយើងឈរនៅក្នុងជំហរបម្រើផលប្រយោជន៍របស់គ្នាយើងមិនខ្វល់ទៅនឹងទស្សនៈបតិកិយាប្រឆាំងកម្ពុជាពីសំណាក់អង្គការ Global Witness ទេហើយការចូលរួមរបស់សម្ដេចនាយករដ្ឋមន្ត្រីនៅឯប្រទេសស្វីសគឺជាភារកិច្ចយុទ្ធរបស់អង្គការវេទិកាសេដ្ឋកិច្ចពិភពលោកមិនមែនជារបស់អង្គការ Global Witness ទេអ្នកសិក្សាស្រាវជ្រាវផ្នែកសេដ្ឋកិច្ចលោកបណ្ឌិតគីសេរីវត្តចំណាយការខកចិត្តចំពោះការលើកឡើងរបស់អង្គការ Global Witness ដោយអះអាងថាបើមិនមានអ្នកវិនិយោគចូលមកកម្ពុជាវានឹងធ្វើឲ្យប៉ះពាល់ដល់ប្រជាពលរដ្ឋខ្មែរទូទាំងប្រទេសការមានការយឺមិនឲ្យវិនិយោគិនបរទេសចូលមកស្រុកខ្មែរគឺធ្វើឲ្យខ្វល់ក៏ដល់ប្រជាជនខ្មែរមិនប៉ះទៅនយោបាយរដ្ឋវិញទេតាមចឹងយើងគិតថាការលើកឡើងរបស់ Global Witness នេះគឺមិនត្រឹមត្រូវទេគួរតែឲ្យវិនិយោគចូលមកស្រុកខ្មែរប៉ុន្តែ Global Witness គឺត្រូវរំលងណាផ្សេងដែលតកតងទៅនឹងក្រុមហ៊ុនរបស់នយោបាយរដ្ឋវិញដែលគាត់ទៅមានទីហ៊ុននៅក្នុងក្រុមហ៊ុនជាច្រើនស្រុកខ្មែរនោះហ្នឹងគឺសំឡេងឡើងផ្សេងទេថាយើងរៀបរៀងមកឲ្យវិនិយោគចូលវេទិកាសេដ្ឋកិច្ចពិភពលោកនោះមានការចូលរួមពីបណ្ដាមេដឹកនាំនានាអ្នកជំនួញអ្នកស្រាវជ្រាវមន្ត្រីអង្គការសង្គមស៊ីវិលនិងអ្នកសារព័ត៌មានប្រមាណ 3,000 នាក់មកពីប្រទេសចំនួន 32 តាម Facebook របស់លោកនាយករដ្ឋមន្ត្រីបញ្ជាក់ថាក្រៅពីការចូលរួមប្រជុំនោះលោកក៏មានគម្រោងជួបជាមួយប្រជាពលរដ្ឋខ្មែររស់នៅទីនោះនិងជួបជាមួយមេដឹកនាំផ្សេងៗទៀតជាលក្ខណៈទ្វេភាគីផងដែរខ្ញុំខណ្ឌលក្ខណៈ VOD ភ្នំពេញបាទលោកនាងសាធិទីវិត្រីព័ត៌មានដាច់ឡាយមួយទៀតដែលដឹងថាក្រសួងមកផ្ទៃបានចេញលិខិតមួយដោយបរិសាថាលោកសខេងមិនបានសន្យាដោះលែងមន្ត្រីការពារសិទ្ធិមនុស្ស4រូបនិងមន្ត្រីគយជាង1រូបលោកនីចរិយាដោយការអង្គរបស់តំណាងសហគមន៍បឹងកក់នោះទីកាលពីថ្ងៃទី16ខែមករាឆ្នាំ2017តំណាងសហគមន៍បឹងកក់អ្នកស្រីបើសុភាលើកឡើងថាការចាប់មន្ត្រីសិទ្ធិមនុស្សមន្ត្រីគយជាង1លោកនីចរិយានិងអ្នកស្រីទីវនីធ្វើជាចំណាត់ខ្មាំងដើម្បីដាក់គំនាបទៅគណៈបកប្រឆាំងនោះស្ត្រីរូបនោះថាមិនចំណេញអ្វីដល់រដ្ឋាភិបាលដែលកំពុងតែគ្រប់គ្រងអំណាចយុតិអ្នកស្រីបៅសុភីឲ្យដឹងថាលោកសុខេងត្រូវដោះលែងសំទោសអ្នកស្រីអំពីវនីឲ្យលោកសុខេងត្រូវដោះលែងអ្នកជាប់ឃុំទាំង5អ្នកនោះនៅអ្វីដែលបានលើកឡើងជាសាធារណៈថានឹងដោះលែងតាំងពីចុងឆ្នាំ2016ក៏ប៉ុន្តែនៅថ្ងៃទី18ខែមករាឆ្នាំ2017នេះក្រសួងមកផ្ទៃបានចេញលិខិតមួយបដិសេធថាលោកសុខេងពុំធ្លាប់បានសន្យាដោះលែងអ្នកដែលកំពុងតែជាប់ឃុំទាំង5អ្នកនោះទីកាលពីថ្ងៃទី7ខែធ្នូឆ្នាំ2016បន្ទាប់ពីចេញពីកិច្ចប្រជុំវត្តទ្វារ
chim lúc bì đài thu lang rô bù yung lúc gom saka chim mùi yung lúc hôn sáng nâng lúc sọ kênh nít ngay nút lúc sọ kênh tlang prap krom nè sara porn bì tha knong ka cho cha rô bì yung lúc gom saka chim mùi yung lúc mì bằng tay hôn sáng ku miên bia quan tân nâng rừng lúc mì khum xin chạy rôm tèm mặt trời sít nô nâng lúc nì trà gia phong đài bọn tóc móc miên ka cho cha nô nâng thay tìm bầm bay khai thân nô mì khum một vị cận nạp phật chăng cử lục sinh trái từ bàn đắp lên ao miền trời phi bình lô nên những sát chi tìm trời phật miền đã giải lại mối tiếc tiệt tình nâng mây đồng lòng phật chăng đại cầm phong thần địa tịch luôn nơi cả đạo tịch nơi với nhảy đằng thả lục sam đằng sĩ đại cầm phong thùng bọt đòi bản đăng giang tách chìm luôn trong mùi núng ban sâm đai ca xoa cung chìm phù bản đăng thâm mây tiếc phật chăng nâng rụp lục lục chất tốc ca đại lục hồn sai đằng lục vì rừng bài thi giỏi lui mùi liền lá từ cái nhà thị văn thá nút tha chi ọc các chiên từ liệt đàng cả vật lục hồn vật thi rì cả bản thành mấy đăng ngôn cái nạn phạm và tráng lại cầm phong nì rực tế khá luôn ở cái rào tế bàn trả lời tốt từ nâng mần đăng và tráng rục lô thà lục xoa cốm trong phố mần đăng rồi bỏ lục hồn sáng nâng thị văn thá đại bản đăng tìa sử nông chiên mùi liền đô la kẹt tồn nâng ở vấy đại lục xoa mần xin như dây thá lục hồn sáng sốc lôi thị văn thá mùi liền đô la đảm bày bỏng bày phạm và tráng không bắt sống phía chỉ mua gì dưới đây, nơi tỷ cọng Paris, lột xăm rừng xí thay thả. Khiêu mình khó, vì kì bất đăng theo lối chứ, nó rạp là khiêu để dì gặp được. À vậy thì khiêu để dì qua đường viên, để khiêu thật đuôn bán, để khiêu dân gọc sọc xài vẫn to. Vì ở đây là bà chìa bà rạp khmai, rọc mơ rọc xài nhạc bàn khơi, bàn lưu, bàn đăng, cứ kì bỏng hóa, cứ chỉ xa, xoay tròn kia. Chỉ vui sẽ mấy khuôn bị nạn nó hai và phúc ní cứ việc chạy mau bị phúc tây khăn ông nhạc chết sức chỉ vui sẽ mấy khuôn là cục vô tại phát đăng kèm lúc khi tết chỉ mê thư vi ca phía đấy ở lâu này dù rõ mình thấy bàn tạ đề sát phương ạ thà thị bài đại lục ạ hàng thá cho bảo vô lập trùm lục xong răng xí mình to thà ca đại lục hôn sáng phát đăng lục mình khai tiết ní cứ chỉ ca là o đòi thà vì mình ọc cá dục rương ní tới liệt rõ đang ở căn thạch bà lục chạp tục xa bài thị lên thà chỉ rừng đò sống thắng hay rừng thuần thớ là chỉ vô nhạc vẹn quần hai người nhạc vẹn quần kì mình tạ đề sát đôi chỉ kì tờ tôn xóa bởi kỳ tựa xóa ra dân chạp bạch như thế này nâng nhìn dì ấy chụp buộc hào ấy đã kịp sọc sái hay xử mấy khuôn mân hiên bạc đi sáng vì nên hả xử mấy khuôn tựa xóa lô nữ dô ra mần trái hôn sáng bàn phát đăng lục xóm đàn xí đào ấy tìa xử nông chứng ngư chấp 1 liên đô la khẳng nạc ở nhà thị xử phản thá có bàn phát đăng mê phạm bạc trang lục ní đào ấy tìa chứng ngư chấp 1,5 đô la cả châu sinh chiết đào bày lục chấm mô môn ồn mùi chùm luôn trên vị bình trị bảo chân áo đại kỳ bà đăng chào thá chìa chôn chín Việt Nam cả nạc tạ thị nhân bàn khám ai khám biên bà đi dạc rất bình chết vì cả châu sinh chiết nú đào ạ áng thá mần mềm chì xử mặt cách rồi bọc luôn nông sản sạch sạch bà rà miên nơi xin nạc ca gần đá liệt ngày tì đập rộng bốn khai mẹ gà ni xử mà chức cô chú bó lụng biên sử tí ạ áng thá ca chùm rộng nà mũi ai cô chú đạo bày bàn lục chấm mô môn mùi chùm nốn chân bì bình trị bảo chân áo tạm bì bản đăng rồi bảo cả nạ bạc bạc trang nốt lục thà mần mền chỉ càng nghe xin nốt rồi bảo cô chú bố tì cô bản tài lục thá cô chú bố bàn tiện tông đòi tòa mốt từ cửa xuống mạp tì cả đó hốt xếp rồi bảo quả rất mùi mùi mình mền chỉ hương thầm là thế mình mền phơ đòi thêm tài công dự tơ thà miền mình khúc đưa miền khúc dự bảo bàn thế cả thà cất theo cho tàu mùi thán xoa anh rốt rộng khúc đá âm nơi bánh hà thì ngọt nâng từ bãi bỏ bàn. Được chứ nào hỏi, đòi xa, mà hạp tí cực miên được dựa phê dù mình ạch bằng chiếc bàn trong liệt bên bì bình ngay. Dương trâu tại đòi xa bằng lần nâng đòi phân phái từ lưu ổng cho bạc. Các ác ảnh bạp này rồi bỏ luôn biên sử tích lại tốp từ nâng xâm nô viêu đi để xu thà. Ta cô chú bố nâng xa tới cơ xuống phẹp bọn ở bình chung tình nơi dị chân bỏ tế. Đại châu xin chết trầm trớ một tiền tốt nâng chú mua đại cả nạ bạc này dù bái và đăng xong mấy lúc chú mua chênh bì bình chì bỏ chân áo. Chênh bì bình chì bỏ chân áo đại kỳ chào thá chìa chân chín Việt Nam. Các nạ tạ xin nhận bàn khám mai đòi khám biết bà đi dạc rất đại rửa tì. Bà tam lụng miền sử tị cất trâm tháng ngày tỷ đọc bằng bùn khai mẹ gà ní. Cô chú bố từ tù bàn bị bằng đăng chùm nuôn mà rối mập hay bằng bầy. Khăn nông nú mà rối mập hay bàm bàn bằng đăng chùm tùa ai lụp chú mũ. Chùn bò rà tế chênh bì bình chì chú mũ bò chú nào. Đào chào thá, bộ kế tiếng nú chì chùn chìn Việt Nam.
បើតាមលោកមេសិទ្ធិសាវនាការ3ថ្ងៃមកនេះកូជបោបានច្រានចោលបណ្ដឹងជំទាស់របស់គណៈបកសង្គ្រោះជាតិចំនួន39ដែលស្នើឲ្យលុបឈ្មោះមនុស្សចំនួន759នាក់ការច្រានចោលរបស់លោកមេសិទ្ធិនេះអះអាងថាដោយសារតែភាគីដើមបណ្ដឹងគ្មានឯកសារបញ្ជាក់ឲ្យក្រុមរក្សាជំនុំជម្រះរបស់កូជបោជឿបានថាអ្នកទាំងនោះជាជនជាតិវៀតណាមដោយការចោទប្រកាន់និងថាមិនបានចូលសញ្ជាតិត្រឹមត្រូវជាដើមនោះអគ្គលេខាធិការកូជបោលោកសោមសូរីដាអះអាងថាកូជបោនឹងធ្វើកិច្ចការនេះតាមឆន្ទៈដែលអាចធ្វើបានប៉ុណ្ណោះដោយថាច្បាប់មិនតម្រូវឲ្យកូជបោស្វែងរកឯកសារនានាមកបញ្ជាក់នោះទីលោកសោមសូរីដាអះអាងទៀតថាឯកសារទាំងនោះគឺពជាប្រវត្តិឬក៏ភ្នាក់ងារនយោបាយជាដើមមិនដឹងទីជាដើមមិនដឹងទីដែលត្រូវស្វែងរកឲ្យខ្លួនដើម្បីជាភស្តុតាងដាក់បន្ទុកដល់ជនសង្ស័យនៅក្នុងសាវនាការដើម្បីឲ្យក្រុមប្រឹក្សាជំនុំជម្រះរបស់កូជូបូធ្វើការពិចារណាតាមមិនដឹងជំទាស់អញ្ចឹងបើនិយាយពីសិទ្ធិរបស់កូជូបូឬក៏ភារកិច្ចដែលកំណត់នៅក្នុងច្បាប់អត់មានចែងអំពីថាត្រូវសហការជាមួយអាជ្ញាធរដើម្បីរកភាពត្រឹមត្រូវឬមិនត្រឹមត្រូវនៃការចែងឯកសារសិទ្ធិខ្មែរទេបាទបើតាមកូជបោការដោះស្រាយបណ្ដឹងនឹងបញ្ចប់នៅថ្ងៃទី27ខែមករាឆ្នាំ2017ក្រោយមកកូជបោនឹងប្រកាសសុវត្ថិភាពនៃបញ្ជីបោះឆ្នោតថ្មីនេះនៅខែបន្ទាប់ចំណែកឯការធ្វើបច្ចុប្បន្នភាពនៃបញ្ជីបោះឆ្នោតឡើងវិញឬក៏លុបឈ្មោះជនណាមួយចេញពីបញ្ជីឈ្មោះបោះឆ្នោតនឹងត្រូវធ្វើឡើងនៅចុងឆ្នាំ2017ក្រោយការបោះឆ្នោតជ្រើសរើសក្រុមប្រឹក្សាឃុំសង្កាត់រួចអ្នកនាំពាក្យកូជបោលោកហងពុទ្ធាអះអាងថាមកដល់ពេលនេះក្រសួងមហាផ្ទៃមិនទាន់បានបញ្ជាក់ជាផ្លូវការមកកូជបោពីបញ្ជីឈ្មោះជនបរទេសដែលថាអាចឲ្យកូជបោធ្វើជាមូលដ្ឋានច្បាប់សម្រាប់លុបឈ្មោះអ្នកដែលត្រូវបានប្តឹងណាម្នាក់ចេញពីបញ្ជីឈ្មោះបោះឆ្នោតនៅឡើយទេអត់ទាំងថាឈ្មោះដែលត្រូវគេប្តឹងហ្នឹងស្រាប់តែមកផ្ទៃឆែកទៅឃើញនៅក្នុងបញ្ជីអន្តរប្រវេសន៍បាទអញ្ចឹងក៏ជួបបោះត្រូវលុបចេញហើយបាទមិនគាត់ថាការឆ្លៃមកយឺតហើយរយៈពេលនៃការដោះស្រាយពាក្យប្តឹងហ្នឹងគឺមានតែ5ថ្ងៃអញ្ចឹងក៏ជួបបោះត្រូវផ្អែកទៅលើអង្គច្បាប់ហ្នឹងហើយដើម្បីដោះស្រាយបណ្ដឹងនេះណាហើយបើសម័យខ្លួនអ្នកប្តឹងមិនសុខចិត្តគឺអាចប្តឹងទៅក្រុមប្រឹក្សាធម្មនុញ្ញកាលពីថ្ងៃទី18ខែមករាសម្ព័ន្ធកំណែតម្រង់ការបោះឆ្នោតហៅរ៉ាបានចេញរបាយការណ៍សង្កេតបង្ហាញថានីតិវិធីដោះស្រាយបណ្ដឹងជំទាស់លើអ្នកចោទឈ្មោះទាំងនៅឃុំសង្កាត់និងនៅកោជបោថាគ្មានដំណាភាពទីដោយថាដើមបណ្ដឹងមួយចំនួនត្រូវបានគេប្តឹងបកវិញដូចជានៅខេត្តសៀមរាបនិងខេត្តព្រះវិហារចំណែកឯបណ្ដឹងសុំឲ្យលុបឈ្មោះជាជនជាតិវៀតណាមក៏មន្ត្រីឃុំសង្កាត់មិនបានសួររកឯកសារចូលសញ្ជាតិដែរហើយចុងចម្លើយក៏មិនត្រូវបានហៅមកសួរដេញដោលឲ្យបានគ្រប់គ្រប់គ្នា